있습니다. 장난다 씨. 이거 이겁니다. 이거 좋다. 이겁니다. 나쁜 놈 아니다. 버리기자. 그러기야. 아이고 한 마리 했구나 싶었는데 에휴 허탈하다. 이것도 갑자기 또 들어오네. 여기 나는 6개 나가버려 갔네. 허탈하다 허탈해.
바람 부는 와중에 입질에 한번 들어왔습니다. 아무런 기대를 하지 않았는데요. 바람이 불어서 대를 편성할 수 없는 와중에 들어온 입질. 사자입니다. 우와. 우와. 멋집니다. 사자붕어. 야, 빵이 거의 뭐 마름모. 야, 바람이 아주 세차게 불어서 전혀 기대감을 하지 않았는데요. 와, 이런 붕어가 한 수 나와줍니다. 빵이 완전 마름모입니다. 마름모. 와. 고기가 딱 41cm가 나옵니다. 네, 41cm가 나오는 사자붕어입니다. 와, 참 어렵게 한 마리 낚은 것 같습니다.